చిన్న చిన్న బంగాళదుంపలతో స్పైసీగా టేస్టీగా బేబీ పొటాటో ఫ్రై చేద్దామండి. చిన్న బంగాళదుంపలను శుభ్రంగా కడిగి కుక్కర్లో నీళ్లతో కలిపి ఉడికించి చల్లారాక పొట్టు తీసి పెట్టుకోవాలి. పాన్లో నూనె, బంగాళదుంపలు, పసుపు, ఉప్పు, కారం వేసి తక్కువ మంటపై 5 నిమిషాలు బంగారు రంగులోకి వచ్చే వరకు వేపి తీసి పక్కనుంచాలి. అదే పాన్లో మరికొంచెం ఆయిల్, పోపు దినుసులు, ఎండుమిర్చి, అల్లం వెల్లుల్లి తురుము వేసి ఎర్రగా వేపాలి. తరిగిన ఉల్లి, 2 పచ్చిమిర్చి, కరివేపాకు, పసుపు, ఉప్పు వేసి ఉల్లి ముక్కలు మగ్గే వరకు ఫ్రై చేసుకోవాలి. కారం, ధనియాల పొడి కూడా వేసి కలపాలి. తరువాత ఫ్రై చేసి పెట్టుకున్న బంగాళదుంపలు వేసి మరోసారి కలిపి మూత పెట్టాలి. 5 నిమిషాలు మగ్గిన తర్వాత కొత్తిమీర చల్లి స్టవ్ పై నుంచి దించేస్తే పిల్లల ఫేవరెట్ కర్రీ రెడీ. మీకు నచ్చితే తప్పక లైక్ చేసి సుజాత కిచెన్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ అండి.